มซื่น คอยเบิ่งไป ก่อนเดิมปู ระยะทางพิสูจน์มา พิสูจน์มา เวลานั้น พิสูจน์คนหนึ่ง เข้าบ้านเนอ ขยันดอกเพียงสาง บ่วางมือ นั้นทิ่มปล่อย คอยซ้อมดูดอกแม่เดิม คอยซ้อมดูลูกสะใภ้ผู้นี้ คันไปนา บัดหาดีเด้อปู่เด้อ นะ ฮู้ตำแหน่งหน้าที่ สูงต่ำประมาณหมาย เทิงเตรียมกายดอกวางตัว ตลอดนวลสงวนเนื้อเนิม บอกเป็นเสือดอกห่วงธรรมเนิม เป็นกาดำน้อแจ่มพานเนิม โอ้ย ลูกไอ้กบคนนี้สิบ่นอน คันเจียด คันเจียดคัน ให้ชาวบ้านเพิ่นกล่าวขวัญดอกปู นะ ทุกสิ่งอย่างตลอดถ้วน สำนวนผู้ได้เตือนสอนเนิมเนิม สิสังวรจนวันตาย ฮอดฟ้าหงายแผ่นดินปีนเนิม การอยู่จีนกะคืน ดำเนินตามสมควร จับใส่ใจ ปนจงไว้ดอกหวังใจ ลูกไอ้กกเด้อ ผู้นี้ ผู้นี้ สิบ่ใส่ฟุ่มเฟือย บ่ใส่บ่ใจเสียดอกปู นะ สิประหยัดทุกบาทเบี้ย กะเทิงละน้อยไปหาหลาย จากเฟืองไฟสตางค์เหรียญสิเมียนแพงจนเต็มร้อย ให้ปลูกคอยน้องดูทน สิเป็นจริงหรือว่าบ่ เด้อปู่เด้อ ขอรับรองลูกไอ้กกดอกผู้นี้ สิ้นเอ็ดล้วน บ่เสื่อมเสียนั่นละเด้อ นั่นเด้อ พ่อปู่ ได้ลูกหลานเอ้ย สำหรับกะบาดนี้สิบ่เป็นไม้เลื่อยเฟื้อยเหยาะเกาะห้าวดอกพ่อ ปู่สั่งสอนอบรมแนวใดสิคอยทำตามนั้นดอกพ่อปู่ ดี อันสิบ่เฮ็ดคือกันกับซุม อสม. บ้านท้องหลางดอกพ่อปู่ อสม. ท้องหลางเพิ่นเป็นจังใด ไป านนั้น เพิ่นอ้างแต่ว่าเจ้าของอยู่ถิ่นข้าวหอมมะลิ เป็นหยังบัดเนี่ย อยู่ถิ่นเมี่ยงปลาไหลพะนะ พ่อปู่เอ้ย คันตกบ่ายค่อยมาแล้วว่าซั่น เป็นหยัง นอนตักกันอยู่เตียงหน้าบ้าน หาผมคันให้กันอยู่พ่อปู่ โอ้ย เพิ่นฮักกันแพงกันเนาะ ย่านกันบ่สวยบ่งาม โอ้ย โอ้ย โพดโพดดอกกะบาดสิบ่เป็นจังซั่นดอกพ่อ เสียลูกเสียเต้าโลด ปะสังแม่ย่าตายไปแล้ว 10 ปี 20 ปี เป็นหยัง กะบาดกะสิบ่ให้เขาขุดขึ้นมาเว้าพื้นได้ดอกพ่อปู่ เสียหมกเสียใจกะบาดโลด เป็นบุญของปู่และลูกหลานเอ้ย ที่ได้หมู่เจ้ามาอยู่นำก็ได้ อันแต่ว่าคำแปงนี่แหละลูกหลาน จ้า พ่อจื่อพ่อจันบอกคำปู่บอกปู่สอนนั่นน่ะ คันจำได้ก็ลองเว้าสู่ปู่ฟังกันนะลูกหลานเอ้ย จ้าพ่อปู่ อย่ามาหัวเด้อฟางนะคะ เจ้าคือกันล่ะพ่อใหญ่สมโพธิ ฟังเด้อพ่อปู่ มัน เสียงอีหยังเดี๋ยวนี้ป้าบุญแต่ง เจ้าคือว่าเจ้าเสียงแหบ เอากะแหบแต่ยามเว้าเนาะ ว้าย ยายหัวต่ออยากอายไม่ยายรง จะแม่นมันผิดติเป็นเนาะ ลูกไผ่ลาบ้านท้องหลางเป็นเหมือดซุ้มบ่หัว โอ้ย ก็เพิ่งมาเป็นน้ำบ้านเพิ่นนี่ล่ะ เอาว่าไม่เบิ่งอา สิไปใส่กาฟัง ว่าเป็นหยังดอกลูก ตอดฟังอยู่นี่ล่ะ ตอดให้มันแล้วอยู่นี่ มันเนิมแสงสะกาวขาวสิว พองเอ็นเทมอยู่ผาม่าน โอ้ย พ่อแม่ผู้ที่มามื้อนี้ใจตั้งตอนทำ จักคนนี้เบิกกรรมคณะญาติวงศา ท้องสิกาละนาเลือ หมู่สัตว์บุรุษล้วน มีทั้งมวลคนเฒ่าเยาว์วัยและเด็กอ่อน เอานางสลับนอซ้ำซ้อนมาโหมพรอยู่บ้านเดียว แม่ใหญ่เอ๋ย บอดบอนดี ก่อนบ่เหี่ยว อย่าฟ้าวนายอันเนียง บนกาวีบ่ทันหวาน พ้นจะมานพอนวลนิ่ม อดพอลองเพิ่มสมกะเดาขมของโลกนี้ ขอโทษเด้อโยมพ่อ ขอโทษเด้อโยมแม่ แต่บัณฑิตก็ย่อมผ่าน เตี้ยวนักปราชญ์ก็ย่อมพัง สองขายังกะเล่าซื่อ เอาเว้าไปโดนมันโอ้เอสิขานรถในบนก่อน โอ้ย เว้าไปโดนมันโอ้เอสิขาดรถในบนก่อน สิจดตอนนิทานธรรม มากล่าวจาคันให้เรื่องเอ่ย โอ้ย อย่าสนอมามาหัน ยากแต่นำเก้าอี้ ย่างหลายท้องหลายเที่ยว มันบ่มีหม่องนั่งติบักน้อยๆ ลูกผู้ใดล่ะหือ โอ้ย ก็ละบ่เข้าใจกันเด็กน้อยบ้านนี้ บ่แม่นมันอืดบ่ติมามาหัน เมื่อเนินบ้านนี้ นี่ละเนิน แม่ใหญ่เอ๋ย เพิ่นว่ายามสวนหม่อน เอามาซ่อนสวนหมากมี ยามเอาสวนหมากมี มาซ่อนหมากขนุน เนาะ เอาละ ไผสิก่อเรื่องวุ่นให้มันคนสิเห็นผล ละสารทุนคนผู้สนใจถ้าเบิ่งไป บ่นานรู้ ไผสิเดินผิดคอ และไผสิเดินผิดเยือง นี่ของเมืองโบราณเก่า ของเรื่องราวพื้นบ้านพื้นบ้าน บัดนั้นนั้นสิง่วงเหงา แม่ใหญ่เอ้ย โอ้ยน้อแม่น จังหวัดใดละตอนนี้ น้องนางไผ่คำแปงแถลงว่า ได้โอกาสแล้วจังเว้าไขแจ้งแต่งคันดี คำโบราณเพิ่นกล่าวซื่อ เพิ่นว่าเอิ้นสองเจ้าเย้าสองหลัง ไผสองไผ เปรียบเกือบไฟไกลมือทาน บ่ทันนาน เกิดเรื่องแท้เรื่องแท้ ไผสิแพ้ให้เบิ่งเอา โอ้ย ยังประเดิมเรื่องเขาสิเว้าต่อขยายก่อน ละฟังผู้สอนนะ คันอบรมสิไล่เลี้ยงผ้าเดียงตาน ทั้งการเฮือน ทั้งการบ้าน ของศีลทานบ่ให้เสื่อม เอ้ย โลกทำตามธรรมเนียม ให้บ่เคยล่วงเด้อ จำใส่ใจไว้แล้ว แปลวทางสิบ่เผยนะ กาแฟจะมาหาดปากแก้วแท้ กาแฟด่วนที่นี่ โอ้ย โอ้ย ยังเป็นก้อนอยู่ อยู่ก้นแก้วนี่ เพิ่งเอ้ยปู่ ว่าจังได๋ลูกหลาเอ้ย เอ้ย ลูกไผลาบ่ดีกะสิบ่โนดเลี้ยวเกี่ยวกายไปหลายข้อ พอมีงอนเอิ้นคนเสียเสือตรงโค้งดำ ทางเอิ้นสามกะงามพร้อม กะเลยกายฮอนเฮือนเสือ กะระยะนี้กะเพียบพร้อม กะเพียบพร้อม บ่ยอมให้ผู้เพิ่นยันเดินนะ โห ตำแหน่งศาสตร์สั้นบ่ฟังไฟ ใหญ่เกินตัว บ่พาโลน โอ้ อันเนอ สิมันเพียรละหาใส่ หนังปานไอ้สิทนสัว สนองบุญคุณปู่ บ่เป็นเหยื่อ บ่เลือนหู บ่เป็นปูกันวันกาม ย้ำหน้าผู้แก่กันนะ เอาหน้าที่แม่บ้านบ่ขานเตียง ถ้าแรงอาย ที่บ่หมายอามุนมา มาเบิ่งอีหยังเดี๋ยวนี้ฟัง จะมาเบิ่งคักเบิ่งแน่แท้ ว้าย นั่งอ้าปากทีวีอยู่ ลูกแม่ยายรุ่ง ที่บ่หมายอามุนมา ถ้าผู้ปั่นก็เอาบาง บ่เพียนทาง บ่เพียนเส้น หรือเพียนผ่านกับบ้านเพิ่น บ่มัวเพิ่นเที่ยวเล่นเที่ยวเล่น คือเส้นละหมูสาว เปิดใจมากาเว้าแจ้งทางพ่อปานยัง เอาเปิดใจมากาเว้าแจ้งทางพ่อปานยังเนอ เพียงระวังสองบอน ฮ้อนหวานฮอดคำเว้า บ่ว่าหนาวหรือฮ้อน อ้าว บ่ว่าหนาวหรือฮ้อน ยามฝนหอม เพิ่นสิแข็ง เพิ่นสิแข็ง มีน้ำแกงไผบ่ย่าน สิลุยข้ามว่าหลวงไป ไว้วางใจลูกไผได้ ไผลาปวง คอยดูเอา กะบ่ขาวคือนกยอง บ่ปล่อยวางเลยทางไผ จะรอในว่าเพียงขอเวลากินน้ำก่อน โอ้ย มาขอพักผ่อนเนาะ ยกตนยกตน อย่าสอนเพี้ยนเอ้ย ว่าปู่เอ้ย นั่นละเด้อ พ่อปู่ โอ้ย นอนเด้อ โอ้ย พ่อปู่ขา ไม่หยังเลยลูกหลา ฮ้องหาเสียงไปซะละ ไป สำหรับกะบาดนี้บ่สงกาจักอย่าง บ่มีทางว่าสิเกต้องสวยโกรธตลอดกาล โอ้ย มันเรียกว่าเปลี่ยนแต่มาม่านี่ บ่มีทางว่าสิเกต้องสวยโกรธตลอดกาล บ่แม่นหวานแต่คำเว้า ข่าวนวลโยนนอนแป้งฝุ่น ลูกไพลาผู้นี้กะสิขอตอบบุญแทนคุณ จนว่าปู่มรณาตเมียนบ่ไม้หมางห่างหนีดอกค่ะพ่อปู่ ดีแล้วลูกหลาเอ้ย คันหมดหมู่เจ้าเฮ็ดได้จังซั่นน่ะ ให้พากันนำเอาไปประพฤติปฏิบัตินำเด้อลูกหลาเด้อ จ้า ให้มันถืกทำนองคองธรรมเป็นประโยชน์แก่ตัวเองผู้นำลูกหลา บ่ยากดอกพ่อปู่ สำหรับคำสอนของพ่อปู่นี่ ลูกไพลาผู้นี้สิรับอำมาสาคัง สิประพฤติตัวบ่ให้พ่อปู่นี่ขายนอกขายหน้าดอกค่ะ โอ้ย บ่แม่นว่าแต่คำเว้าเด้พ่อปู่ กะบาดกะสิให้คำมั่นสัญญาคือกันค่ะ ว่าจังได๋ลูกหลา ลองว่าเบิ่งดู ว้าย เป็นหยังล่ะลูก ฟัง ว่าอีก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  โอ้ย จะเป็นบ่แล้วบ่สว่างเนาะ จังซี่เด้อพ่อปู่ ว่าจังได๋ลูกหลา สัจจายิงเฮาเพิ่นนักหมื่นลองน้ำกะบ่ไหล จังซั่นล่ะค่ะพ่อปู่ ม่วนบ่คะ โอ้ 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 ม่วนอยู่ดอกลูกหลา ม่วน จ้า ม่วนอยู่ลูกหลา ม่วนต่อพ่อปู่ บ่ม่วนสิร้องให้ฟังติเนาะ มื้อนี้กะบาดสิมีสาเรื่องสาปึกกับพ่อปู่ โอ้ สาปึกหยังลูกหลา โอ้ย สาปึกกับปรึกษาซะแล้วบัดนี้ ว่าจังได๋ลูกหลา มีเรื่อง ว่าจังซี่ดอกค่ะ คือจังซี่ดอกค่ะพ่อปู่ เรื่องหยังลูกหลา เว้าสู่ปู่ฟังก่อนเด้อ กะบาดกะมาอยู่เฮือนพ่อปู่หลายปีดีนักแล้ว ก็แม่นดอกลูกหลาเอ้ย เป็นหยังล่ะ เอ้ย เว้าเรื่องนี้ให้พ่อปู่ฟังจักเทื่อ เรื่องหยังล่ะลูกหลา เอ้ย บัดมาอยู่ทีแรกผัดสิเว้าขึ้นกะสิว่าลูกไพมาผ่านมูนผ่านมังอีกล่ะ ก็เลยบ่กล้าเว้า โอ้ อยากอายแม่ยายลูก เอาจังได๋เจ้าคือเหยียดขาปะรุง โอ้ย มาอยู่เฮือนหลายปีดีนักแล้ว เป็นหยังล่ะลูกหลา เฮือนซานบ้านซองของพ่อปู่กะหลังบักใหญ่ อีหลังบักใหญ่ อันเป็นห่วงทรัพย์สินเงินทอง โอ้ ย่านบ่มีผู้เลี้ยงผู้เกี่ยซอย ย่านสิบ่มีผู้ดูแลนำซั้นดอกพ่อปู่ โอ้ เดี๋ยวลูกหลาเอ้ย ที่เป็นหลวงปู่เนี่ยนะ ก็เลยเป็นห่วง ว้าย ตกมาฮอดบัดนี้ เป็นหยังล่ะลูกหลา มาอยากให้พ่อปู่นี่ แบ่งมูนมังให้ลูกให้มันแล้วซะ เอา บัดหาพ่อปู่ตายไปแล้ว เดี๋ยว ลูก เดี๋ยวก่อนลูกหลา อันใดพ่อปู่ โอ้ บ่ทันได้ตายเร็วปานนั้นดอก อย่าฟ้าวสาบฟ้าวแซงปู่ขึ้นมาก็ได้ ว้าย ปฏิบัติไปแล้วกะจังซั่นตั๊วเนาะ ดีแต่เว้ายามนี้ คันเว้าแต่ทีแรกกะสิว่าลูกไพจังซั่นจังซี่ บ่แม่นสาบแซงพ่อปู่ดอก โอ้ บ่ได้สาบได้แซงดอกติ อันความหมายของกะบาดเป็นจังซี่แหม เป็นจังใดล่ะ เป็นจังใด จ้า อย่าเพิ่มให้เลยเถาะพ่อปู่ ฟังกะบาดเว้าซะก่อน มันแฮงแหบ มันแฮงเว้ายากอยู่นี่ เอาเว้าเบิ่งล่ะ โอ้ย เว้าเบิ่ง เห็นพี่น้องเขาไปเฮ็ดการเฮ็ดงานอยู่ต่างประเทศ โดยเฉพาะพี่น้องบ้านท้องหลางนี่ เป็นหยังล่ะบัดนี้ ก็ได้เงินซะตั๊วพ่อปู่ มันสิเป็นหยัง เดี๋ยวนี้ก็เหลือใจเขาซะตั๊วบัดนี้ ก็ได้เงินมาหลายก็เหลือใจเขา โอ้ย อยากให้พ่อเขาไปเฮ็ดงานนำเขาแน่ซั้นดอก โอ้ โอ้ย ดีกว่าไอ้สมโพธิอยู่ดอก โอ้ย เป็นหยังล่ะ ยังแต่ลูกจักว่าเมียไปไสดอก หามันนี่ก็ได้ โอ้ย กินแต่เหล้า มีผู้เอาซ้ำบ่บุ โอ้ย แต่ว่าเป็นจังใดดอกพ่อปู่ ว่าอยากให้พ่อเขาไปนำเขาแน่ซั้นดอก พ่อบ่อายเขา โอ้ อยากให้พ่อไปนอก จ้า บัดนี้มันก็ขาดแนวส่งเขาซะแล้ว เงินซะละพ่อปู่ โอ้ เฮ็ดจังใด อันกะบาดที่พ่อที่บ้านท้องหลางนี่ ของพ่อปู่ก็เป็นร้อยไร่พุ้น ปันให้ลูกให้เต้าจักหน่อยแน่ โอ้ โอ้ อยากได้ที่ อยากปันที่ อยากปันที่ ส่งผัวไปนอก พอสิเข้าไปธนาคาร ธ.ก.ส. ได้เงินมาจักก้อนกะสิส่งพ่อเข้าไปซะดอก เพราะบ่ได้รบกวนพ่อปู่พ่อปานใด เป็นจั่งใดน้อค่ะ โอ้ย ปู่ว่าบ่ทันได้พร้อมแล้วลูกหลาเอ้ย เดี๋ยวเนี่ย เดี๋ยวนี้เฮ็ดอยู่เฮ็ดกินไปนำก่อนเถาะลูกหลาเอ้ย ฮอดมื้อฮอดเวงคันปู่พร้อมยามใดปู่ก็สิปันสิแบ่งให้ดอกลูกหลา เอ้า พ่อปู่ว่าจั่งซี้ อุ๊ย อย่าบอกนะ ว่าปู่ยังไม่พร้อม โอ๊ย ปู่บ่พร้อมกะบ่เป็นหยังดอกค่ะ กะบาดกะบ่ได้ร่างเร่งพัฒนาพ่อปู่พ่อปานใดดอก โอ้ กะบ่ได้ซ่า บ่ได้เร่งรัดพัฒนาพ่อปู่ดอก เว้าไว้ซื่อๆ จ๋า เว้าบอกไว้ซื่อๆ โอ้ บ่ได้ฟ้าวกะเป็นตาว่าใจฮ้อนๆ อยู่จักหน่อยพ่อปู่ เห็นพี่น้องบ้านนี้เขาเว้าพื้นพ่อเขาซะดอก อยากอายเขา มื้ออื่นเช้ากะสิมาเว้ากับพ่อปู่ใหม่ พ่อปู่ขา ว่าจั่งใดลูกหลาเอ้ย เอ้ย จะว่าเป็นจั่งใดดอก เป็นหยังล่ะลูกหลา เอ้ย บ่ได้เว้าย่านมันเน่าข้างใน คันบ่ไขวาจาย่านมันเอิกแตกตาย กะแม่นเรื่องหมูเรื่องมังนี่ล่ะพ่อปู่ เรื่องเก่านี่ล่ะติ เป็นบ่แล้วค่ะพ่อปู่ เฮ็ดจั่งใดลูกหลาเอ้ย บ่แล้ว เฮ็ดจั่งใด มื้ออื่นกะสิมาเว้าใหม่ซะตั๊วพ่อปู่ โอ้ ไปนอนก่อนเด้อค่ะ มันค่ำ เอาไปซะลูกหลาเอ้ย คันปู่พร้อม ปู่ก็สิปันสิแบ่งให้ดอกลูกหลา คุณโยมเอ๋ย เมื่อทานสามพร้อมละไม ใจเย็นๆ อย่ารีบด่วน ระหว่างไพร่สองคนทั้งผู้ใหญ่ผู้น้อย ไผนั้นสิขดงอม ไผสิสอพ่อเว้าซ้ำอ่อยเอามูลปู่ อีกบ่โดนก็สิฮู้ กำลังเริ่มสิออกลาย สำหรับไพร่ผู้น้อยมีนามว่าคำแปง ฤทธิ์สิแฮงเพียงใดถ้าเบิ่งใจคนกล้า อิทธิยาพร้อมเริ่มวางแผนการสิขับไล่ ฤทธิยาลูกไพร่ใหญ่ คอยฟังไปไผสิเข้มเข้มแท้ดังเกลือ เสือสองโตเน่าถ้ำนำกันมันผิดอย่าง คือสองนางลูกสะใภ้กำลังได้แข่งดี ก็มีนักการะครั้งนะ มีแฮงคอดี น้ำฮ้อนก็จะแม่นแซ่บ ว่าจะไม่ถ่ายอีหยังเดี๋ยวนี้ฟัง มันเป็นตาถ่ายปานนั้นติเดี๋ยวนี้ กะว่าอยู่มันตอดไปหยัง บัดนี้มันตอดมาหาโทรศัพท์ เฮ้ย ข้อยนี่มันเอามาเป็นลูกไพร่หล้า พ่อใหญ่ทองคำพลาสวน เอาหนึ่งแม่นพวกเจ้าไปนอนบ่แม่นติเดี๋ยวนี้ โอ๊ย นายคัก คือจั่งซี้ดอก โอ๊ย ก็เป็นลูกไพร่หล้า พ่อใหญ่ทองคำตาสวด ลูกไพร่กกก็เป็นป้าบุญเตง เพิ่นมีลูกไพร่สองคน เวียกงานการสร้างก็เป็นของอีบุญเตงพุ้นล่ะ มันก็เฮ็ดดีอยู่ดอก มื้อวานนี้ โอ๊ย ข้อยย่างขึ้นไปเล่นเทิงเฮือน ก็ย่างผ่านสวนมันอยู่ดอก ไปทำความสะอาดห้องพระป้าบุญเตงหั่น ลืมปิดประตูไว้ จะได้บ่นี่อีหล่าฟาง ตาข้างขวาข้างซ้าย จะได้ไปเหลียวเห็นของมีค่าก็ยังว่าเนาะ โอ๊ย ตาอาคำแปงก็อยากจะมาดีแท้ละลูกฟาง โอ๊ย เห็นเงินห้างเงินคำเงินบาทข้อของพ่อปู่อาแม่ มีแต่ของดีๆ โอ๊ย โทรศัพท์ก็ตั้งขึ้นดีๆ เนี่ยเถาะ ไปแสงแม่ย่าก็คือกันเด้เดี๋ยวนี้ สินมีแพรไหมมีแต่ตรงงามๆ โอ๊ย ย่างฮ้อนอยู่สองสามเที่ยว กูสิเอาของหมู่นี้ไปเฮ็ดจั่งใดดีนอ ก็จะมาหลายแท้บ่า โอ๊ย กูสิชวนแม่ใหญ่ลุงซะบ่ หือแม่อีฟางนี่ ไปเที่ยวเล่นอำเภอชุมพลบุรีซะบ่หือ โอ๊ย งานปะหลานแกจะแม่นงานฮอดห่ามันนี่ก็ได้ อ่อนซ้อนหลาย สิเอาของมันนี่ไปขายโลมจำนำซะตั๊ว ได้เงินมาแล้ว ข้อยก็บ่เข้าบ้านท้องหลางแล้ว ก็สิอยู่ มันอยู่อำเภอชุมพลบุรี ค่ำละจั่งสิกลับพู้นแหล้ว เงินเบิดยามใดข้อยจั่งสิกลับ ตอนน้อแม่ใหญ่ โอ๊ย ใจจั่งหนึ่งข้อยละบ่มักอีบุญแต่งตาใด พอดีเลย คันพ่อปู่ว่าฮู้ว่าของเพิ่นหาย ข้อยก็สิหาแผนการซะตั๊วบัดนี้ ว่าผู้ใดเป็นผู้เอา คอยฟังไปสิเป็นจั่งใดแม่ใหญ่ เอา กินมาม่าอิ่มแล้วก็เล่นโทรศัพท์ เลิศคัก เมื่อหนึ่งนอนบนกวีกำลังเข้ม เพิ่มความเข้มให้มันเก็บ เอาละไผ สิเป็นอ้อเป็นแถมเป็นแถง โคมกายเบิ่งเอาเนอ ระหว่างกากับนกเขา อันงูเห่ากำจรฟ้อนเนอ ตอนที่นางคำแปงเขียนสิก่อกวนให้มันฮ้อนเนอ โพเขียนก่อนในบนนี้ เป็นตัวโกงเนอ ในท้องเรื่อง จงอย่าเคืองแค้นแค้นว่าแนงนอ น้อยสองเนอ แม่ใหญ่เอ๋ย ในตอนนี้คำแปงคิดบ่ว่างนอนนั่งวางแผนการ หาเรื่องพานให้มันหนีใส่วิธีการไว คนหัวใสสมองลื่นคือฉันบ่ไหวหวั่น เป็นจั่งใดก็เป็นกัน ฉันบ่ลองก็บ่ฮู้ ทนสู้ละเบิ่งแยง เริ่มแผนการกลั่นแกล้งนางบุญแต่งได้ทำดีซะแล้ว สร้างราคีให้มัวหมองขุ่นนองในทางฮ้าย มีแนวใดต้องเอาได้ต้องขนไปไว้เฮือนแม่ ปู่บ่เคยเหลียวแลสำรวจของเครื่องใช้ ตาทั่วบ่แจ่มใส ต้องลักเอาให้ได้นำถุงไทยว่าเงินตรา สิ่งใดมีราคาเป็นทรัพย์สินเงินเข้า หรือเงินคำรุ่นเก่าเฒ่า พ่องขโมยลักเอาตั้งแต่เช้าว่าใส่ใหญ่ บ่ให้ไผสืบฮู้พร้อมแหวนสร้อยเครื่องเพชรพลอย บ่เลือกว่าของใหญ่น้อย คอยลำยามคนเผลอ คักละเด้อในทางฉันอันลักไปไว้เฮือนเขา คักละเด้อในทางฉันอันลักไปไว้เฮือนเขา ทั้งเอาเงินไปเล่นการพนันโบกปัน ไพ่ไฮโลกะบ่ย้าน เบียร์เหล้ากะดื่มกิน หวังเอาให้เกลี้ยงสิ้นอันผู้กล่าวมาทางเสีย คันสืบสาวเท้าเครืออันเหง้ากอกกต้น มีแต่คนตาถั่วหูอึ่งอ่ำอึ่งอยู่ เอาของไปกะบ่ฮู้ อ่อนนอนนี่โพดงัวลาย ทั้งลูกชายลูกสะใภ้เหลือแต่ใหญ่บ่เป็นการ ใช่ต้องผ่านให้บรรลัย ข้อยต้องผ่านให้บรรลัยอย่างบ่อายดินฟ้า หลายที่ว่าลาตีแล้ว โอ้ย หลายที่ว่าลาตีแล้ว เที่ยวเป็นแมวลักของปู่ หลายครั้งแล้วกะบ่ฮู้ เป็นหมูข้อยตลอดกาลซะแล้ว อ้ายสมโพธิเอ๋ย บ้าน โอ้ย ใครเนี่ยตาเจ้านั่นล่ะ เมียไปใส่บุง ประวัติเจ้านี่ก็บ่แม่นธรรมดาเนาะ รายการนะคะ เมื่อเน นี่ละเด้อ โอ้ย น้อเมียในตอนนี้ เอานอนบ่อนใส่เจ้าของบ้าน กระดันลวงกินตำไต พอสมใจในทางท่านวน อันลักไปไว้เฮือนเขาเนอ เมียใหญ่เว้ย ทั้งเอาเงินเนอไปเล่นการพนันระบบปัน ให้ไฮโลกะบ่ย้าน เบียร์เหล้ากะดื่มกินเนอ ละผ่านจนให้เกลี้ยงเส้น เส้นสาบละมุนมังเนอ เอาสร้างหูไว้ สร้างตาไว้ โอ้ย เสียงไว้ ใส่กะหาพอ เหลือเงินทองเงินมาขอ ทองดีมีค่า รับเป็นผ้าผืนแพรวา มีตะไหมล้วนๆ เนอ คำแปงย่องว่าหลังไปเนอ แม่เป็นคนรับไว้ทั้งขายต่อกะลายโอน ขายคนเอาเงินไป ได้รวมวงราคาไผ บ่สงสัยกะใจแล้ว เที่ยวเป็นนอนบ่ฮู้หอม โอ้ย ละหมูบ่ย้านน้ำฮ้อน หมูบ่ย้านน้ำฮ้อน เอียงคนใส่มามันอายนั่นละเด้อ เค พิ่นยอม นั่นเด้อ แม่ใหญ่เอ้ย พัดแต่ได้ลูกไผสองคนมาอยู่นำก็หลายปีแล้ว เวียกงานการอิหยังเขาก็บ่ให้ยุ่งให้เกี่ยว ให้อยู่แต่บ้านอยู่แต่เฮือน แต่ว่ามื้อเช้านี้ข้อยขึ้นไปแต่เฮือนไปเบิ่งข้าวของ ละแม่นผู้ใดอันมันมารื้อข้าวของของข้อยบัดเนี่ย ละของสะสูดสะไส้เต็มห้องไปหมดเอาโลด บ้า ลูกไผลูกชายจักพากันไปทางใดหมด บ่เห็นหน้าเห็นตาจักคนเอาโลด อันบุญแปงคำแปงเอ้ย ไปอยู่ไสลูกหลา ออกมาหาปู่แนวเร็ว ๆ จ๋าเหอ พ่อปู่จ๋าเหอ ออกมาหาปู่แนวเร็วลูกหลาเอ้ย พ่อปู่เอ้ย ละแม่นมีเรื่องอิหยังน้อ จั่งได้เอิ้นหาลูกหาเต้าตั้งแต่เช้าแต่เสี้ยว มื้อนี้บุญแปงกำลังเฮ็ดแนวกินอยู่ในครัวอยู่พ่อปู่ พ่อเขาบักนายนั่นพู้น ออกไปท่งไปนาตั้งแต่เดิกๆ ได้ตั้งแต่ข้าวเย็นกับแจ่วบองไปหน่อยเดียวพ่อปู่ โอ้ กะบาดก็เลยเป็นห่วงพ่อเขาสันดอก มื้อนี้ไปเก็บดอกแคมางามงาม กะบาดก็เลยว่าสิลวกดอกแค ต้มปลาแดกแล้วก็ต้มป่นปลาค่อใหญ่ แล้วก็สินึ่งข้าวอ่อนๆ ไปส่งพ่อเขาสันดอก โอ้ แม่นพ่อปู่มีเหตุฮ้อนสรรพสิ่งแนวใดน้อ อดพ่อไขว่าจ่าเว้าสู่กะบาดฟังเบิ่งกันนะพ่อปู่ คือจั่งซี้เด้อลูกหลานเอ้ย คือว่าเดี๋ยวนี้ข้าวของเงินทองของปู่หายไปหลายสิ่งหลายอย่างแล้ว เอ้า ปู่อยากถามหมวดหมู่เจ้าว่า แม่นเห็นพวกผู้ร้ายอ้ายขโมยแม่นมาทางนี้บ่ เห็นคนมาลักเอาข้าวของเงินทองของปู่บ่สันดอก เว้าจั่งเว้า เดี๋ยวนี้เฮือนเฮาบ่ปกติ ขี้ขโมยขึ้นเฮือนติเดี๋ยวนี้พ่อปู่ หมู่เจ้าพากันอยู่บ้านอยู่เฮือนในลูกหลาเอ้ย บ่พากันเบิ่งบ้านเบิ่งเฮือนเดี๋ยวนี้ลูกหลา พ่อปู่เอ้ย เบิ่งกะเบิ่งอยู่ดอก แต่ว่าธรรมดานับตั้งแต่มาเป็นลูกสะใภ้พ่อปู่ เป็นหยังบัดนี้ ก้นกะบ่ได้จ้ำแป้น พ่อปู่กะเห็นตัว ตื่นแต่เดิกลุกแต่เช้า บางมื้อบางวันพู้น ไปแจ้งอยู่ท่งไฮ่ท่งนา คันยามกลับบ้าน คันยามกลับเข้าสู่บ้านกะค่ำมืดจืดตา ลูกกะไห้ผัวกะแอ่ว หาบกะบุงค้อนกะคู พ่อปู่เอ้ย มาฮอดบ้านแล้วเฮ็ดแนวอยู่แนวกิน กินข้าวแล้วกะฟ้าวเข้าบ่อนนอนเตียง ฟ้าวฟั่งใส่เวียกใส่งานมื้ออื่นต่อไป กะบาดกะบ่ได้สังเกตสังกาแล้วพ่อปู่ แม่นหยังหายแน่ล่ะพ่อ เออ จักแม่นหยังแน่ล่ะลูกหลาเอ้ย ปู่ก็บ่ได้เบิ่งคักคือกัน เห็นแต่ของสะสูดสะไส้เต็มห้องอยู่ลูกหลา บัดนี้ในห้องพ่อปู่จักว่าฮ้านพระ จักว่าของฮักษา กะบาดกะเหนียมกะเกรงอยู่ บ่กล้าล่วงกล้าล้ำดอกพ่อปู่ ตั้งแต่เก็บดอกไม้ไปให้วันพระวันศีล กะบาดกะวางไว้ใต้ตีนบ่อน ปู่ก็ฮู้จักอยู่ดอกอันนี้ก็ได้ บุญแปงบ่กล้าล่วงล้ำเลย บ่ฮู้หอมเห็นสละ พ่อปู่บ่เห็นดอกพ่อ เออ หมายความว่าเจ้าบ่ฮู้บ่เห็นดอกติ โอ้ย มื้อนี้จั่งใดกะบาดจั่งฟ้าวนำพ่อเขา แต่บัดนี้พ่อปู่ลองไปหาเบิ่งดีๆ กะบาดว่าพ่อปู่อาจสิหลงหน้าหลงหลังก็ได้ ธรรมดาผู้เฒ่าย่อมหลงลืมบ่เข้าท่า เอาของไว้หม่องหนึ่งก็ไปหาอีกหม่องหนึ่ง พ่อปู่เอ้ย ใส่ลูกหลาเอ้ย หาเบิ่งดีๆ ซะก่อนพ่อปู่ โอ้ คันบ่ซั้นกะลองถามอาคำแปงเบิ่งเด้อพ่อปู่เด้อ อ่ะ ปู่ก็ลืมไปตัวละเนาะ ไปทางไหนล่ะคำแปง คือบ่เห็นหน้าเห็นตาล่ะ อันคำแปงเอ้ย ไปอยู่ไสลูกหลา ออกมาหาปู่แนวเร็ว ๆ จ้าพ่อปู่ ออกมาหาปู่แนวเร็วๆ จ้า เอา ก็ตะมาเอิ้นเป็นตาฮ้ายแท้เดี๋ยวนี้แม่ยายลุงพ่อปู่ข่อย ว้าย ก็สิฟ้าวไปหาลาวซะก่อน เฮ็ดเวียกก็บ่ทันแล้วปานใดดอก โอ้ย ทั้งแล่นทั้งย่างย้านพ่อปู่ฮ้าย โอ้ย แม่นหยังล่ะค่ะพ่อปู่ คือจั่งซี้ลูกหลาเอ้ย จ้า คือว่าเดี๋ยวนี้ข้าวของเงินทองของปู่หายไปหลายสิ่งหลายอย่างแล้ว เอ้า แม่นหยังล่ะฮี่นะ พ่อปู่เว้าอีหลี บ่ได้เว้าเล่น มันบ่กับพ่อปู่ มันเป็นเรื่องบาดซอกบาดเสีย แล้วอยากฮ้ายเลยจั่งนี้พ่อปู่ จั่งนี้จั่งว่าจั่งซั่น อีหนูตกสา อีนางตกกี โอ้ย อีคำแปงตกใจ เว้าใหม่เบิ่งกันนะพ่อปู่ คือว่าเดี๋ยวนี้ข้าวของเงินทองของปู่หายไปหลายสิ่งหลายอย่างแล้ว จั่งใดคือว่าจั่งซั่นได้หายพ่อปู่ นี่แหละลูกหลาเอ้ย ปู่เลยอยากถามหมวดเจ้าว่า จ้า เห็นพวกผู้ร้ายอ้ายขโมยมาทางนี้บ่ อ้าว เห็นคนมาลักเอาข้าวของเงินทองของปู่บ่สันดอก อยากฮู้ว่าผู้ใดลักของแม่นบ่พ่อปู่ จั่งซั่นล่ะลูกหลาเอ้ย โอ้ย จั่งใดจั่งว่าจั่งซั้น ของอีหยังหายพ่อปู่ โอ้ จักแม่นหยังแน่ลูกหลาเอ้ย ปู่ก็บ่ทันได้เบิ่งคัก เข้าไปในห้องละของสะสู่สะ โอ้ เต็มห้องลูกหลาเอ้ย มันคนก็เลยบ่ฮู้ว่าของอีหยังหายแม่นบ่คะ แม่นล่ะลูกหลา จะมาซั่วตายมันแท้ โอ้ย ห่ามึงเอ้ยเนาะ คันที่ว่าเจ้าของเอาไปก็จะมาที่โง่แท้ ข้อยบอกแล้ว ข้อยที่หาเรื่องใส่อีบุญแต่อีปากเปรหั่น ว้า ให้ข้อยเว้าซะเถาะ อันปากเปรๆ จะได้กล้าได้ผัวนำเขาอีบุญแต่ง ห่ามึงเอ้ยเนาะ คือจั่งซี้ดอกค่ะพ่อปู่ จั่งไหนลูกหลา โอ้ย คันพ่อปู่ว่าจั่งซี้กะบาดกะเป็นห่วงได้บัดนี้ โอ้ย เหี่ยแตกเบิดเอาโลด โอ้ย ของหายปานนี้มันจะได้สิอยู่ได้เนาะคนเนาะพ่อปู่เนาะ แม่นล่ะลูกหลาเอ้ย คาดว่าของมีค่าปานนี้ อันกะบาดบ่อยากปากอยากเว้าหางแมงเงาผัดมาแย่ เว้ามาลูกหลา แม่นเรื่องไหน เว้ามาเบิ่งดู บ่อยากปากแท้ๆ หางแย่ผัดแย่มา สำหรับห้องปู่นั่นกะบาดนี่ยังยำเกรง แต่ว่าฮู้นักเลงผู้ที่มันคอยลักลอบของเอาไปใส่ นั่นล่ะมันเป็นไผผู้มาลักของของปู่น่ะลูกหลา บอกปู่มันก็ดู ผู้เป็นหนอนบ่อนไส้อยู่บ่ไกลคนละแห่งตัวพ่อปู่ ว่าจั่งซั้นหวา เป็นไผอยู่เนี่ย ลูกสิบอกแจ้งๆ บ่อำไว้ทอเม็ดงา โอ้ มาเร็วๆ ลูกหลา เป็นผู้ใด เฮ้ย พ่อปู่ค่ะ คนบ่ไกลบ่ไกลดอกพ่อปู่ นั่นล่ะ มันเป็นไผบอกปู่เร็วๆ ป้าบุญแต่งเด้อ พ่อปู่เป็นผู้เอาไปบัดนี้ มันแม่นอีหลีติลูกเฮ้ย มันแม่นอีหลีติลูก เอิ้นมาเว้าโลดพ่อปู่ ไปทางไหนล่ะบุญแต่ง ไปหลีทางไหนล่ะบุญแต่งเอ้ย ไปหลีอยู่ไสมานี่มึงก็ได้ พ่อปู่ ออกมานี่ก็เร็ว กะบาดกำลังเฮ็ดแนวกินแล้ว พอดีแต่งของใส่หาบกะตากำลังสิเอาไม้คานขึ้นบ่านี่แม่พ่อ ปงเมื่อละวางมาแล้วออกมานี่ก่อน ละแม่นเอิ้นหาบุญแต่งอีกเทื่อครั้งเทื่อสอง แสดงว่าเห็นแล้วแม่นบ่พ่อปู่ นี่ละกะบาดกะยังบอกแล้ว ธรรมดาผู้เฒ่าย่อมหลงลืมบ่เข้าท่า เอาของไว้หม่องหนึ่งกลับไปหาหม่องหนึ่ง เห็นสิ่งเห็นของเหมิดสู่อันสู่แนวแล้วบ่พ่อปู่ บ่ต้องเว้าเสแสร้งดอกบุญแต่งเอ้ย เจ้าเอาทรัพย์สินเงินทองของปู่ไว้ไส เอากลับคืนมาให้ปู่เดี๋ยวนี้ เอาจั่งใดจั่งว่าจั่งซั้นพ่อปู่ เอาไว้ไส บอกปู่เด้อ โอ้ย อีผากลงอย่างมึงเอ้ยเหอะ เอ้า ว้าย เขาหัวเราะเด็กน้อยมันหยอกกันข้างเฮียนพุ้น จะแม่นสะอุกสะอุยคือจะแม่นพิลิพิเลียนตัวละเนาะ พ่อปู่ ว่าจั่งไหนไปไว้ไส บุญแต่งบ่ได้จับบ่ได้บายเอาจั่งใดจั่งสิว่าให้กะบาดเอากลับไปคืน บ่เลยตอแหลตอหันพ่อปู่ ผู้ใดเป็นผู้เว้าผู้ใดเป็นผู้ว่าเดี๋ยวเนี่ยพ่อ คำแปงว่าเจ้าเป็นคนเอาไป มันแม่นบ่ บอกปู่เบิ่งกันดู อีหลีเด้อพ่อปู่ คำแปงนั่นติว่ากะบาดเอาไปอะ แม่น เจ้าสิว่าจั่งไหน ผู้ไปทำความสะอาดห้องพ่อปู่ปานนั้น บ่แม่นป้าบุญแต่งสิเป็นผู้ใดพ่อปู่ คำแปง เจ้าก็ลองคิดดีๆ บ่ได้เป็นหยังพ่อปู่ คำแปง ไอ้สมบัติ คำแปง เขาโอ้ย เขาเป็นโรคหัวใจ เจ้าบ่ต้องหันไปพุ้น งวกมาทางพี้ เอางวกไปพี้กับพ่อทางแม่ครัวเนาะ มาหาข่อยนี่ล่ะ เอามาหาเจ้าติ เอา ให้ข่อยถามเจ้าคักๆ นี่ สิถามอีหยังคะ เจ้าไปเว้ากับพ่อปู่ว่าจั่งใด เจ้าไปบอกพ่อปู่ว่าจั่งใด อ้าว ข่อยเห็นจั่งใดข่อยก็เว้าจั่งซั้นตั๊วเนาะ เห็นจั่งใดก็เว้าจั่งซั้นว่าติ เออ โอ้ หวิดเอ้ย มาผมจินอีอันนี้เนี่ยแม่ โอ๊ย สิไปเอิ้นหามันเฮ็ดหยังเดี๋ยวนี้ ฟ้าสังบ่พาปากมันนี่เนาะ ว่าจะเว้าได้ข่อยแฮงเหลียวเห็นบ่มีฮอดดาว เว้าอีหยังก็เว้าโพดเว้าโพ ความบ่มีเป็นหยังจั่งข่อยหาใส่อาเอ๋ย อ้าว ความบ่ใหญ่เป็นหยังเจ้าจั่งข่อยหาเสริม ก็จะมาขึ้นเบิดๆ แทน เจ้าบ่ย้านเป็นบาปเป็นกรรมจั่งใดจั่งข่อยไปยุยงส่งเสริมพ่อปู่ให้พ่อปู่เพิ่นเคียดเพิ่นขมให้ข่อยว่าข่อยไปลักเอาสิ่งเอาของ อุ๊ย เจ้าจะได้กล้าเว้ากล้าว่าปานนั้น เจ้าเว้าว่าเจ้าเห็นดอกว่าติ ผู้ใดบ่เห็นกะข่อยนี่ล่ะเห็น ให้ข่อยถามคักๆ แน่ทอร่อน เอ้า ว้าย ถามอีหยังเดี๋ยวนี้ป้าบุญแต่ง เจ้าว่าเจ้าเห็นข่อยลักของพ่อปู่เนี่ย เจ้าเห็นแต่เหิง เห็นแต่เหิงพะนะแม่ยายรุ่ง ตายนี่แม่ โอ๊ย ตาย แม่ยายรุ่ง เล่นแต่โทรศัพท์อยู่หั่นแหละ เมียอีสัน ว้าย เห็นมื้อวานนี้ เห็นแบบใด ป๊าด เห็นแบบใดพ่อเนี่ยไอ้สมโพธิ ตายนี่แม่ ตายนี่แม่ ว้าย เห็นว่าเจ้าเอาของใส่กะตา ถือว่าติ่มคงห่วง เอาผ้าปิดหี ลัดข้ามทุ่งนาไปมื้อวานนี้ โอ้ย นี่ล่ะ นี่ล่ะ เขาว่าคนซังกัน คุณโยมเอ้ย แม่นสิเฮ็ดดีปานใดก็ตามสร้าง มันบ่เคยที่สิยกย่องคุณงามความดีเอาขึ้นมาชมเชยแม้แต่นิดเดียว เพิ่นจะว่าคันแม่นซังกะแล้วหาแต่เรื่องความชั่วเข้ามาถมทับ โอ้ย จับประเด็นคุณงามความดีขึ้นมายกย่องชื่นชมโลดบ่มีพ่อน้อย อันข่อยกะหาบไปอีหลีล่ะ กะตามื้อวานนี่ข่อยหาบขึ้นไปทางพุ้น ไปบ้านตึกซุบไปหาหลวงพ่อใหญ่พุ้น นั่น เจ้า เชื่อข่อยบ่ เดี๋ยวก่อน มันปอบ มึงฟังกูซะก่อน โอ้ย โอ้ย ค่ำปานนี้เจ้าก็ปล่อยออกอยู่ติ อ้างแต่ว่ามีผู้บ่าวเก่าหลายเถาะ อัน ไม่หยังเดี๋ยวนี้ ฟังข่อยซะก่อน สิบ่ให้ข่อยแก้ตัวจักหน่อยเลยตัวนี้เนาะ อีอันนี้เนาะ หลักฐานปานนี้เนาะ จะมันผีเจาะปากมาให้มันเว้าคักซะ ว้าย ไปอีกแล้ว โพดโพดตัวละเนาะ อันข่อยหาบกะตาไปนั่น เป็นหยัง ข่อยหาบอ้นต้นอ้นต้นไปทางพุ้น ไปหาหลวงพ่อใหญ่พุ้นล่ะ ว้าย ไปหาหลวงพ่อใหญ่ เฮ้ย เหลียวซ้ายเหลียวขวากะพอง คนถามกะบ่ตอบ โอ้ย มันฮ้อนเนาะ หาบกะจะแม่นหาบหนัก เอาผ้าฮีม่อนคลุมห่วง อันในหั้นมันบ่มีเงินหาเงินบักคอ บ่มีสร้อยคอทองคำ บ่มีกำไลแขนอีหยังของพ่อปู่ดอก ซิ่นมีกะบ่มีจักตรงจักผืน ผ้าสะโลงไหมกะบ่มีดอกในหั้น ผ้าขาวม้าไหมกะบ่มีดอกในหั้น อันข่อยหาบไปมื้อวานนี้ มันมีหยัง ข่อยหาบกะตาม่อน เว้ย ตายนี่แม่ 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 หาบกะตาหม้อกะตาม่อนจังได๋สิมาหาบอ้นต้นปานนั้น ป้าบุญเต็ง แม่ป้า พ่อลุงข่อยเลี้ยงม่อนเลี้ยงไหม แต่ว่า 50 ดวง เจ้าบ่ฮู้จักติว่าเมืองสุรินทร์ถิ่นผ้าไหมงาม เอ้า ฮู้กะสิเป็นหยัง กะสิมายากหยัง มาอีหยังยามนี้ แม่ป้า พ่อลุงข่อยนี่เพิ่นเลี้ยงม่อนเลี้ยงไหม แต่ว่า 50 ดวง โอ้ย พ่อแม่ข่อยกะเคยสอนคือ กัน ว่างหั้นมันเลี้ยงข่อยมาหาซื้อม่อนเกษตรแถวบ้านท้องหลาง แถวบ้านหนองบึง โนนไส หนองแต้ หมู่นี่ ตึกสุกหมู่นี่ กะจะแม่นหลายบ้านเนาะ มันบ่โป่ง เพราะว่ามันเลี้ยง จะเฮ็ด ข่อยได้ไปเลื่อนม่อนขี้เหี้ยฮูดแล้วฮูดอีก ซั่วสิเต็มกะตา ตัวมือข่อยโพกเหมิดพุ้นตัว โอ้ย คันมันเลี้ยงยาก ก็จะสิไปเลี้ยงมันเถาะ คำเปียงเอ้ย แดดกะฮ้อน ข่อยกะย้านม่อนมันเหี่ยว ข่อยกะเอาน้ำไปซื้อไปพรมซะก่อน มันกะหนักตื่มตัวเนาะ เอาผ้าฮีม่อนไปซื้อน้ำซะก่อน ข่อยกะจะก่อน โอ้ย อีผีเฮ็ดใส่มึงเอ้ย เอ้า ว่าจะมาให้ซ้ำสองอีก โอ้ย อุ้ย ดู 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 ซ้ำใบม่อน ใบม่อนกะสิมาเอาน้ำพรม กะถามเบิ่งเนี่ย เปียงผู้เพิ่นเคยเลี้ยงม่อนเลี้ยงไหมเนี่ย ถามผู้ใดคะ ถามพี่น้องบ้านท้องหลางนี่ล่ะ ถามแม่ครัวแม่นบ่คะ เพิ่นเคยเลี้ยงม่อนเลี้ยงไหม คันม่อนมันเหี่ยวเนี่ย ม่อนกะบ่กินม่อน โอ้ย จะมาคอข่อยแหบเด้อมื้อนี้ มันบ่เรียกกินคือคนดอก มันสิบ่เรียกจังใด บาดนี้ เมียแหละเจ้าบ่เคยฮู้จัก เมียเจ้าบ่เคยพาเลี้ยงม่อนเลี้ยงไหมอะ เจ้าด่าแม่ข่อยติ ก็ได้เมียเจ้าเหลือ เมียเจ้าบ่เคยพาสั่งพาสอน เมียเจ้าบ่เคยคนหูคนปัน เมียเจ้าบ่เคยตำสินมี เมียเจ้าบ่เคยตำผ้าสะโลง เมียเจ้าบ่เคยตำผ้าขาวม้าไหม เมียตาผืนเดียว สมพ่อดอก สมพ่อดอก สมพ่อหยัง มื้อจะมาเป็นลูกสะใภ้พ่อปู่ เจ้าเห็นอีหยัง เคียงสมมามีแต่สินเจ๊กคือกันกับแม่ใหญ่ลุง โอ้ย โอ้ย สินไหมสินเก๊กกะสิมายาก โพดโพด เจ้าสงสัยข่อย เจ้าว่าข่อย ข่อยบ่ยอมเด้ออาเด้อ ข่อยมีพ่อมีแม่ เหียมีจิตมีจอม ปาดติโท สิมาใส่ร้ายข่อยแต่เพียงผู้เดียวข่อยบ่ยอม ข่อยกะสงสัยเจ้าคือกัน ให้ข่อยถามเจ้านี่ เอ้า เจ้าสิมาสงสัยอีหยังข่อย เอาก็กะสงสัย สงสัยเจ้าจะมาเฮ็ดตาใส่ข่อยจังซั่นเด้อ กะตาสงสัยเนาะ เอ้ย สองสามมื้อมานี่ปกติแล้วเจ้าบ่แม่นคนสิมาตอนนอนแต่ตื่นแต่เดิกปานนั้น ปกติเจ้าพูนตะเว็นขึ้นจนว่าเสร็จสวยเพี้ยนงานจังค่อยลุกจังค่อยยอ บ่มีเวียกสิมาหาซ้อมข่อย สองสามมื้อมานี่ข่อยเห็นเจ้าลุกแต่ตาพร้อมพ่อปู่พุ้น บางมื้อกะลุกก่อนพ่อปู่ ซ้ำบ่หนำพ่อปู่แล้วลงไปธุระห้องน้ำส่วนตัว ข่อยเห็นเจ้าจอบจอบซ่องซ่องดองดองมองมอง ป๊าเป๊ะเข้าไปห้องพ่อปู่ เจ้าเข้าไปยังอาครับเป๊ะ โอ้ย เข้าไปทัก โอ้ย เข้าไปห้องพ่อปู่ โอ้ย เข้าไปทำความสะอาดห้องพ่อปู่ ห่ามึงไอ้ปากกันอีสานกับบ่ครัวเขาเนี่ยเนาะ ว้าย เข้าไปทำความสะอาดห้องพ่อปู่ค่ะ โอ้ ไปทำความสะอาด กับบ่ครัวอาดเนี่ยเนาะลูก บัดกลับออกมาพกสินเจ้าสมัยใหญ่โอโยแท้อาคำแปง มาเด้อ จะได้มาว่าพกสินใหญ่โอโย เฮ้ย ข่อยใส่ขยะตัวหั่นนะ อสม.บ้านท้องหลางนี่พาจะออกขยะใส่พกสิน ก็เป็นน้ำแม่ใหญ่ลุงนี่ล่ะ โอ้ย พ่อปู่ จะไปฟังค่ะ จะแม่นโพด จะไปเชื่อเรา จัดการให้มันแล้วโลด ว่าจังได๋ ให้ฟังความทั้งสองข้าง ให้ฟังความทั้งสองฝ่าย ความมุ่นปานนี้ก็ว่าจะได้ฟ้าวจัดการไปเปียง บุญแต่งบ่ได้เอาไปดอกพ่อ ตอแหลต่อ เอาล่ะ พ่อปู่ บุญแต่งเอ้ย ปู่นี่พิจารณาเบิ่งคักแล้ว ฟ้าวผิด คันบ่จริงเขาบ่เว้า คันบ่เอาเขาบ่ว่าดอก ถือต้อง เจ้านี่เป็นคนมือไวใจโลภรักของเงินของซ่าน ใจบ่สัตย์บ่ซื่อ นับตั้งแต่มื้อนี้เป็นต้นไป เอาไปเลย เฮาอยู่ร่วมกันบ่ได้แล้ว โอ้ บ่ได้เลย ให้เจ้าเก็บทิ้งเก็บของลงจากเฮือนปู่ไปซะ เอาอีก ปู่เลี้ยงเจ้าแล้วได้ยินบ่ เอาอีก พ่อปู่ เอ้ย บุญแต่งไปอยู่ไส บุญแต่งบ่มีหม่องไปดอก ไปอยู่ไสก็แล้วแต่เจ้าเด้ คนอย่างเจ้ากินข้าวก็เสียข้าว กินข้าวสุกเสียข้าวสาร ไป เก็บสิ่งของหลวงปู่ไป ไปเป็นเมียน้อยพ่อใหญ่วสุรัตน์พุ้น เจ้าก็ไล่ข่อยไปทั่วทีปทั่วแดนเนาะ เมียเพิ่นให้คือสิตาย ซุมนามสกุลสร้อยจิตนี่ อาเอ้ย แม่หยัง เจ้าก็เว้าคุณงามความดีซ่อยข่อยจักหน่อยเนี่ย เอ้า เป็นหยัง คุณงามความดีจั่งใด๋ ตกมาฮอดบัดนี้ ลักเข้าของพ่อปู่ปานนี้ สิมาคุณงามความดีจั่งใด๋เดี๋ยวนี้ ป้าบุญเต็ง นะพ่อปู่ บัดนี้นะ นี่ล่ะเด้อโยมเด้อ โอ้ นี่ล่ะเด้อ จะสิถือจานไปหยังพ่อ ปานเกิน เนาะจินกลาง เจ้าอย่าเจิดมาหาข่อยเด้อ ห่วงผู้ของอัน เอาจานบ้าง จะมาหัน จะมาคือไฮโลแท้ มีสิแก้ตัวบ่มาเบิ่งดู โอ้ กรรมเวร สิมากรรมอีหยัง ยังกูนอมมากสมมองจังล้นหลวงล้นหลวง มาโดนต้องใส่กรรมบานแม่ใหญ่เอ้ เวรกรรมคนบ่สัตย์บ่ซื่อล่ะ คนบ่สัตย์บ่ซื่อเป็นจังซี่ล่ะ ความโบราณเพิ่นบอกว่า ลูกชายนอนอยู่บ้าน ลูกเขยเฮ็ดจนท้องตาย แต่หากว่าทางแม่ยายพาดสั่งเขย เพิ่นเปรียบเปรยมานานแล้ว เฮ็ดดีทำดี ผู้ใดสิว่าสิว่า เฮ็ดบ่ดีต้องค่อยกวาน บ่สาบาดโทษแถว โอ้ย สมน้ำหน้า เนื้อบ่สาบ สวยกับบ่ บาดโทษแถว เครียดให้แมวแล่นเตะไก่ เครียดให้หมด โอ้ย เครียดให้หัดเล่นไป ตอแหล เด้อ ทุบถ้วยทุบถ้วย ตอแหล ยามสวย ตอแหลจังเลย นั่นเป็นเหยียดยามแม่ใหญ่ เฮ็ดดีทำดี ผู้ใดสิว่าว่า เฮ็ดบ่ดีต้องว่าเด้อ เมียบอกมา หนูน้องกาดถามพูด แต่แมวกะบ่แม่น เอาไว้นี่หมดโลด พ่ออย่าไปให้มันต่ออีกข้อเหีย ว้าย จะได้เข้ามาฮอดหนูล่ะเนาะ โอ้ย ยาม ได้ใบร้อย หนูน้องกาดถาม โอ้ย ตื่นเต้น พูด แต่แมวกะบ่แม่นเอ อ คักแท้ล่ะพ่อใหญ่ โอ้ ย โอ้ แต่เป็นโทษแต่แขนบาดโทษตูมเด้ง ผู้ห้องผู้ห้อง หรือเวกร้องบังเนี่ยการดีเด้อปูเด้อ บ่ได้โทษผู้ใดดอก เว้าตามเขาเห็น เขาบอกเขาว่ามา เตะปูว่าจังได๋ ท ท้าวสู่สิ่ง เป็นจั่งใด ให้ดับเอิ้นหมู่มาหลายปลูก มันสมควรบ่ มันสมควรให้ด่าบ่ สิลงไปน่ะ สมควรที่สุด แต่แขนขาดยังสาการได้ซอยสูงกายร่าง อันนี้ดีคือบ่สั่ง อันนี้บ่ดีผู้ใดสอนผู้สอน ก็ยังว่า สวยกับบ่สวย โอ้ปุบเมียนเอิงสองทาง มันเป็นหยังบ่นี่ มันเป็นหยัง มันเจอกับพวกกูเพียง ตาทั้งสองต้องเป็น อุ๊ย อุ๊ย เอา อุ๊ย ย้อนมีหูมีตาล่ะ กูค่อยกูก็เห็นอยู่เดี๋ยวนี้ ฮู้จักบ่ เอาน้ำลายมาป้ายเป็นน้ำตา เห็นจังซี่ก็เป็นเนาะ ฟังแต่ฝ่ายนั้นเนิบ อาจความแปลงเว้าแต่ฝ่ายเดียวเด้อปู่เด้อ เขาว่าเขาฮู้เขาเห็น เสปัวจังไหน บุญแต่งนางนี่บ่คิดโลภเลี้ยว บักดาก็จะมานานได้แท้ไอ้หนุ่ม บุญแต่งนาง เจ้าตั้งนะโมอยู่ บ่คิดโลภเลี้ยว พาลอบลักขโมยของเงิน แล้วว่าคนเอาไป เร็วไป บอกกูว่าที่ล่ะ ป้าบุญเต็ม เมียน บักดามันก็สิใส่เกียร์ตัวไอ้หนุ่ม เด้อเป็นสอง ใส่เกียร์ไหมคะ ยังสืบ ปวดหัว โอ้ มันจะระเบิดเข้ากับผู้ชาย ดำเนิน ซื้อโตขึ้นมาแต่ละสัตว์ถึงก็ต้องไปใส่ เอากลับขึ้นมา ปู ปาดบักหน้า เป็น ว่ามันปาดสี เงินคำน้องของใส่ เป็นหยังบ่เนี่ย แนวใดๆ นายของปู ตอนบักหน้าแม่นกะตะมาใหญ่แท้ บ่ตายย้อนโควิด สิตายย้อนเปียงบักยาวคาคอข่อยนี่ล่ะ อย่ามาฮ้องให้มัน มีหยังเฝ้าเว้ามา ว่ามา ปู บ่ต้องไปฟังดอกพ่อปู่ เสียงคนกะล่อนปิ้นปัน แต่งนางนี้ บอกเอ้ยนอนหลับหลู่หลับหลู่ หลับต่อเลยต่อ อยู่บาง อย่าใส่ความเอิง พวกเจ้าละที่ฮู้ทรัพย์สินในบ้านหลังนี้ คันบ่เจ้าบ่ฮู้ ไผสิฮู้นี่ แต่งมานอนอยู่รวม เกียร์คือบ่ใส่ให้หนูไอ้หนุ่ม ก็ถือว่า ก็จะมาละลายเร็วแท้ เป็นบุญหลาย ไปตีตาไปเลยกับมันเกียร์อยู่ มันแพงบ่หือเกียร์บ้านนี่ ใส่มาให้นะ ตัวใส่หนอใบหน้าได้เพิ่งพากเอ้ย ที่หอยเนาะ ศูนย์หนึ่ง นี่ติเน่าแตบทอมคือกลัว แม่นว่าบุญแต่งสิเป็นคนที่ทุกข์ที่ยาก ขี้ทุกข์อีหลีเนาะ ขี้ทุกข์อีหลีเนาะ โอ้กะอย่าสะดุดถูกน้ำใจกะบาดไหลทอบุญแต่งบ่สัวปานนั้นดอกทอง แล้วผู้ใดคนเอาไป บอกกูเถอะ ผู้ใดเอาไปคันว่าแม่นป้าบุญแต่ง ของหายปานนี้ บุญแต่งมาเพิ่มส่วนหนึ่ง กะถือว่าเป็นบุญหลายเด้อ ปูนเด้ โอ้ย อันของเขาเรียกว่าเป็นงานเจ อันนี้คน ใส่ เรื่องมันเชิดมันก่อน ไปหน้าได้เพิ่ม จะนั่งบ่ม่วน ขอได้จุดจีน ส่วน เอาจักบาทไปเบิ่ง ตีจักบาทไปเบิ่ง ยังบ่ทันบ่ดีนะ ตีไปเบิ่ง พอ หลวงสับ เป็นหยังเหมือน เป็นหยัง โอ้ย เขาบอกให้ตีว่าแม่นให้เศร้า จง โอ้ย หูผู้เฒ่านี่เนาะ เนี่ย จนนึก จะมาห้องไว้อยู่หั่น มีหยังฟ้าวมา ว่ามา โอ้ ย ลูกสะใภ้คนจน กะจนอีหลีเนาะ พ่อแม่ตายเบิด จักบักได้ มี มันจะปอดดี เจ็บใจ ขี้ฮ้ายเลยก็ไม่อยู่ แสนซื่อ ขึ้นมาแสนซื่อ เอาขึ้นมาเตะล่ะ เอาทรัพย์สินเงินทองกูเตะ เอาขึ้นมา ไว้เตียนดอกไม้มือ กล้าสาบานพร้อมกันได้ พานสะใภ้ เว้าบ่จริงเด้อปู่เด้อ นะ ออกมาเลย มาตัวเจ้าของบริสุทธิ์แท้นะ น้องอย่างเย็น เป็นจั่งใด บอกเอ้ยยิงดอกจองห้องเงิน บอกเอ้ยยิงน้อจองห้อง บ่ลำพอง ถ้าน้องตูกขันทอม ตนบ่เทียมเอา ว่ามา ว่ามา ศีลธรรมดอกย้ำยาน บ่เอิ้นหานกระทำบาป ปูกโอ้งสาบเหตุบาง ประวัติไทยที่ผ่านมา สาธุเด้อ สิมาสาธุอีหยัง อุ๊ย เอ้า อุ๊ย เว้ามา ว่ามา อย่ามาห้องให้มัน เดิ น ปากแปลกๆ มันจะมาเสียงดีใจมันแท้ เต็มเดิน นอนแหลบฟาง เทวราชเป็นสักขี โอ้ย ไร้สาระ เทวดาฟ้าดิน ของละนี่ สารบริตบ่มีกระดูก ให้ซอย แต่เสียอีหยังกระดกกระดอเทะ พยานด้วย บอกมาว่ามา คำว่าตัวเจ้าของบริสุทธิ์แท้น่ะ ปู่นางเอิ้น แล้วบ่บริสุทธิ์ดอกละปากแต่ บนเตียงรูปลักษณ์ของพ่อปู่นาง นั่น เอิ้น นั่น เป็นหยังบ่เด้ สาธุเด้อ กะสิรักอีหลีตัว ให้ตายผมพร้อมตายห่าง อันใดอีก เว้ามาว่ามาให้หมด รับมาให้หมด รับฟ้าผ่าดิน ปร่าง หรือจมน้ำแม่กะ เฮ้ย จะสิเอาเงินไปให้มันอยู่ติแม่ยายอ๋อย อย่าเอาเงินไปให้มันเจ๊อ๋อย โอ๊ย บ่ทันละล่ะ รับไม้หมด คำว่าตัวเจ้าของบริสุทธิ์แท้นั่น ฮอดปู น สิย้านคันว่าโควิดหั่น ไตร่ตรอง ปิดฮอดตา ทองแดง เป็นหยังวะ หึ เป็นหยัง ยามให้ถือจังกลืนลง อย่าฝืนของตุลาการให้เที่ยงตรง โอ้งดามนี้ เด้อปู่เด้อ โอ้ย บ่เคยเอิ้นติปู่ มันจะมาเอิ้นดูแท้ หัวดอกเกียงสาย เป็นหยังวะนี่ เป็นหยัง ใจ เป็นกลาง ถ้าจ้องจะเอิ้นสงกรานต์ปีหน้าเนี่ย เที่ยง อย่าสะเอียง เด้อ ตนเตียน ตนเตียน โอ้ย เด้อ ปักไม้ ใส่จิตตมเด้อปู่เด้อ มึงฮ้องไว้อยู่หั่น ฮอดลมพัดแล้วกะลมเนิบบ่มั่นเจน ดอกพงทนลูกสะใภ้สองคน เป็นหยังบ่เนี่ย บุกเป็นกลาง จังถืกครองเมืองบ้าน ยายกุมกลางเอาขึ้นมาเตะล่ะ เอาทรัพย์สินคือทองมาใส่ เอาขึ้นมา ปูหลงรสหวานน้ำตาลอ้อย ความเว้าว่า เป็นหยังมึง จะเป็นหยังกับคนบ่ดับบ่ดีต่อพ่อปู่หั่น แล้วจะเงียบเป็นหยัง หวาน ก็สิมาเสียเวลา เวลาให้เราบอกจะกินหยัง ความเปียงลูกไผ่ลา บ้านยังสายไทยตัวหั่น กะล่อนปิ้นปอน สร้างมาจ้า สร้างภาพ แล้วเด้อ บ่ต้องมาหัวดอก ใส่ พ่อเขาอีหยก ขออภัยเด้อ ผู้ด้วยผู้ด้วย อย่าเคืองแค้นว่าไปสอนเด้อปู่เด้อ มึงสิสอนไผ สิสอนผู้ใด เมาดีๆ เด้อมื้อนี้ เมาบ่ดีคอขาดคือกันเด้อมื้อนี้ ว่าตายไปซื่อ หยัง พ่อปู่ พ่อปู่จะได้ฆ่าศูนย์ ดอกตัวนี้ เป็นบ่ บอกเอิ้นเว้าเป็นปอน หลอนหลอกให้หลงลม เฮ็ดให้สูญ สมหยัง เกิดฐานะยากว่าหนูพาน้องเด้อ มองใด มองใด กูเฮ็ดบ่สาบ่สมมุกบวกคน ว่าเตือนสติให้ อย่าเป็นเฟื สอนตัว อย่าเป็นฟืน อย่าเป็นไฟ พาละไม โอ้ย เฮือนของเฮาสิฮอนเฮง มันสิฮอดแต่แม่เป็นหมู่เจ้า หากมันผิดดอกความเลว โอ้ย ทานมันผิดเดิมพลาดทางนี้ กะยังสิ้นใด อันใดอีหยังล่ะป้าบุญแต่ง แม่นเพิ่งกันนั่นละเด้อ เพิ่งเถอะ นี่แหละเขาว่ามาผ่านมุด มันจะได้กล้าว่าแบบ หน้าบ่อาย นั่นเด้ อ ว่าจังได๋ เว้ามาชัดมาแจ้งมึงก็ดู บุญแต่งขอสาบทสาบานพ่อปู่ ให้ตายภายใน 3 มื้อ 5 มื้อ 7 มื้อ ให้ควายส้นฟ้าผ่า รับอีหยังก็ได้ ไฟไหม้สิรับเอา คำแปงแล้วสิกล้าสาบทสาบานคือกันกับกาบาทบ่ เป็นหยัง เก็บดอกไม้ไปเลย หลวงพ่อใหญ่นั่งอยู่หั่นน่ะ เอ้า สาบทสาบานนำหลวงพ่อใหญ่เนี่ย อุ๊ย ว่าจังได๋ อันขอโทษเด้อค่ะ นี่หล่อนยา หล่อนยา ไปอีปอบมึงเอ้ย คนจริงเขาบ่ฮ้อนสาบทดอก มีแต่คนโคตรเท่านั้นแหละค่ะ ที่มันกล้ามาสาบานเนาะพ่อปู่ มันแม่นบ่ ตัวเขาคือว่าตัวเขาบริสุทธิ์ กล้าสาบทสาบานทุกสิ่งทุกอย่าง ผู้ใดเป็นคนเอาไปแท้บอกพวกกันเด้อ บริสุทธิ์จังได๋ อย่างนี้ของใช้ๆ อย่างปานนี้มันสิมาบริสุทธิ์จังได๋ บุญแต่งบ่ได้เอาไป พ่อปู่เชื่อ นี่ ผู้สาวกับพญาสมโพธิตัวนี้มันจะกล้าเถียงคนนะ ว้าย จะได้จะว่าจังซั่นพ่อปู่ ฝากเด้อสิไปโอมพามาสาบาน พ่อปู่ก็อย่าสิไปหาเชื่อ หมายความว่าจังได๋นี่ เดี๋ยวนี้นั่นผู้ใดเอากะสิฮู้ คำแปงบ่ได้หาเรื่องใส่ แนวว่าไผผู้ต้นมันปากแข็งซื่อๆ แล้วพ่อใหญ่ไก่ตีคอง ว้าย พ่อปู่ขา ว่าจังได๋ คันบ่เชื่อลูกชายกบผู้ต้นเพิ่นสิฆ่าให้พ่อตาย มันว่าซั่นเหลือติเหรอ ว้าย ก็สิไปตัวเฮ็ดอีหยังเดี๋ยวนี้ พ่อปู่ บ่แม่นดอก พ่อปู่อย่าไปเชื่อ คำแปงเด้อ หยุด นี่ ซุมลูกไผ่กกนี่มันเถียงเก่งตายมันเถียง มันเว้าไหนว่ามันรู้ โอ้ย สิเว้าสู่ฟังพ่อปู่ เมื่อวานนี้ก่อนสิเกิดเรื่องหั่นน่ะ มันเป็นจังได๋ แต่บุญแต่งจะได้เว้าฮอดเรื่องนี้ เว้าฮอดเรื่องพ่อปู่สิไม้มางฮอดทีวี สิไม้มางฮอดมูล โอ้ย บัดสิเว้าขึ้น ข้อยคือบ่ได้เว้าจักเทื่อ หยุด นี่ ผู้สาวกับพ่อใหญ่หนุ่มตัวนี้ มันจะกล้าเถียงคนเก่งแท้ บัดจะได้สิว่าขึ้นจังซี่ มันว่าจังได๋ บักเฒ่าตาสวด โอ้ย พ่อแม่กูก็ตายแต่โดนละเด้อ กูก็บ่ได้เลี้ยงยากจังจักเทื่อ หยุด ป๊าด กูเฮ็ดอันหนึ่งมันบ่อยากอันหนึ่ง กูเฮ็ดแนวหนึ่งมันก็อยากอันหนึ่ง กูเฮ็ดดีปานใดมันก็บ่ถืกใจมันจักเทื่อ บักเฒ่าตาสวด เฒ่าพิริน เฒ่าเพชรเลน เฒ่าจอกหลอก เฒ่าจิงหรีด เฒ่าซอกล้อ เฒ่าแซ่เล่ เฒ่าปากเน่า เฒ่าปากหมิ่น เฒ่าปากปิ่น เฒ่าซอพอ บ่ควรถือ บ่ควรยอง ระวังเด้อ กูสิเอาเบื่อหนูอยาก อยากเบื่อหนูกรอกปากให้มันกินให้ตาย เนี่ยละนี่สิตกเป็นของอีบุญแต่งแต่เพียงผู้เดียว เขาว่าจังซี่ล่ะพ่อปู่ ว่าจังซี่ เอ้า จังซี่ก็ฟ้าวจัดการให้เป็นหยังคนแห่งเจ็บคออยู่นี่ ฟ้าวจัดการเพียง ว่าจังได๋ ข่อยละสูนให้ปู่ข่อย บ่ได้เอาไปดอกพ่อ ลูกบ่ได้เอาไปดอก โอ้ย บ่แม่นแล้วก็สิเป็นผู้ใดอยู่นี่พ่อปู่ ฟ้าวจัดการเป็นหยังอยู่นี่ ฟ้าวไล่ นี่ เอาตีคล้องไล่มันพ่อใหญ่ไก่ นะ บัดนี้นะ และในตอนนี้ ฟ้าวไล่ พอได้ยินลูกสะใภ้ นะ เตะกะเหล่าโมโห ปาติโท ศูนย์อีก มาสร้างหนูให้ เว้าไปหลายแห่งหลายเรื่อง บ่มีแนวห่วงเสียเบิ่ง เฮานี่คิดบ่เถิง ว่าลูกชายลูกสะใภ้ สิไปฆ่าพ่อเจ้าของ แม่นดอกพ่อ มา แม่นโพด หมู่ฝูงละครั้ง สิมาใหญ่กว่าน้อยของ กองเพชรเลื่อนเหลือหล่อ พวกสอพอนามหมออ่านบ่ได้กูอี อันหมอสลากอ่านบ่ได้ อ่านก็ฟังมึงก็ได้ โอ้ย โอ้ พ่อใหญ่ไก่แล้วว่าพวกสอพอน้ำหมา อย่าใส่เหยียบย่ำลูกเต้าไหลเถาะ เห็นว่าบุญแต่งมาขอเพิ่งขอพา มาเพิ่ง พ่อแม่ จะได้ ตาย มาผ่าน เหมิด มาผ่านซะหั่น ก็อย่าใส่เหยียบอย่าใส่ย่ำลูกไปใส่หมูใส่หมาไหลเถาะพ่อ โอ้ย พ่ออยากแทงคอขาด กันโทษสาแทบบ่อยู่ ฝูงหมู่ลูกใจอาบสาบ บ่อยฟ้าและแผ่นดิน ลูกมนุษย์สูดปอนปิน โลดดินดันทุกวันคืนนะ โลดฝ่าฝืนดอกของธรรม สิก่อกรรมทำลาย ไผใจหินทมิฬเหี่ยม พ่ออยากก็เสียม เสียบในผักบ่แม่นเจนน่ะ เสียแล้วเสียไม่กูน่ะสู กูสันในผักนี่ยิ่งบาปกูน่ะ อีนาบุรีเนี่ย อีนาขี้ขโมยเนี่ย เฮ้ย โอ้ คำหนึ่งก็ขี้ขโมย สองคำกะขี้ขโมย อย่าสะตาหน้าเอาบาปใส่บุญแต่งคักปานนั้นเลยต่อพ่อ ลูกตนหลานน้อยนำแน่พ่อ โอ้ย อยากมีเปียกมีแค่นั้น พ่อเอาอยากลำแจกกลุ่ม ให้สมเจ้าดอกนางฟัง แน่นหัวใจจุกสั่งมัง นอนนั่งกะเต็มเป่า บ่มีเบาบางบุก ได้อ้างอกดอกสวงกะลำ เหตุที่ฝันเห็นแห่งกะแล้วกะจิตเสนั้น เกิดบ่จริงแท้แท้ เกือบแด่ดินแทบสลาย บุญแต่งเอ้ย พ่อปู่ บุญแต่งเอ้ย คนจังเจ้าบ่สมควรสิเลี้ยงแล้ว เจ้านี่มันแนวงูพิษ เจ้าน่ะมันแนวงูพิษ บ้านท้องหลังเขาซาเขาลือบ่ได้เลยว่าเจ้าบ่ได้ป้าดี ผ่านม้วนพ่อปู่ พ่อปู่เอ้ย คันพ่อปู่บ่เลี้ยงกะตายถิ่มซ้ำมาถอนตัวปู่ เลี้ยงต่อไปอีกบ่ได้ แนวงูพิษมันผิดหลัก ไผบ่ต้องกินคัก ต้องสักตายดอกว่าเอเมียน เหลือแก่งเพี้ยนถนอมเลี้ยง แต่ฟ้าตินทอเจ็ดเลนนั้น ลูกได้กินอิ่มท้อง ปากท้องอุ้มใส่อู้กวาย แม่ของมันได้ยำเข้าใส่กล้วย ป้อนมามสามล้านจิต บ่ลำพึงกะหนึ่งคิด ได้แต่งหาดอกมาเลี้ยง ใหญ่พอเพียงตาแล้วเสียวเมียมาฆ่าพ่อ แม่นดอก ถือไปปง แม่นโพด แม่นโพด แม่นเบิ่งหน้าลูกสะใภ้ แม่นโพด พ่อปานไม้ทางลูกตา แม่นโพด ก้มเบิ่งดินเงียนเบิ่งฟ้า สั่งบ่พาคนเป้งไปฟ้า พาหัวกูจะบาดนี่นะ มันตายซะเลย อีนาบ่ดี อีนาขี้ขโมยเนี่ย เว้ย สาบแช่งลูกไปใส่กองอ่อนของใหม่คักปานนั้นเลยทอพ่อ รู้ตนลูก รู้ตนหลานน้อยเนี่ยทอพ่อ รีบฟ้าวหนีจากเฮือนซานว่าถิ่นฐานอย่านานสาด เป็นในหน้าฝาทางบ่มีทางว่าสิแบ่ง กูเหม็นกุยยิ่งกว่าแห้ง อย่ามาเว้าดอกกาวอ่อนนะ มีตั้งแต่ไม้ค้อน สิฟาดน้ำลงกำบาล บ่สงสารพ่อเน็ตทอเม็ดงาขากินน้ำ บุญแต่งเอ้ย พ่อปู่ บุญแต่งเอ้ย คนจังเจ้าบ่สมควรที่กินข้าวดอก ถูกต้อง กินข้าวก็เสียข้าว กินข้าวสุกเสียข้าวสารไป ไปหากินห้ำในดงในป่า เป็ดดับไก่หุ่นไป เสียดายของสิไปเกลี่ยสิไปเลี้ยงเฮ็ด โอ้ ปานว่าบุญแต่งบ่แม่นผู้แม่นคน ปานว่าบุญแต่งเป็นคนขอทานมาขอ กะซั่วเนาะ ขอกินเลยต่อพ่อปู่ เจ้าบ่ต้องมานั่งฮ้องนั่งไห้อยู่นี่ดอก ลงจากเฮือนปู่ไปซะ เจ้าจะหวังเลยว่าจะได้มูลบ้านหลังเนี่ย เจ้าฮู้จักไป คนสมควรที่ขอมูลบ้านหลังนี้เห็นฮู้จักไป พ่อปู่ จังได้เว้าฮอดเรื่องมูลจังซี่ แต่กี้แต่ก่อนพ่อปู่บ่เคยเว้าเรื่องมูล ตื่นเต้น พ่อปู่เว้าว่าให้ลูกให้หลานใหญ่ทอลุงสูงทอป้าจังสิแจ้ง สิ โอกาสดีเขาอีกคำเปลี่ยนคือกัน บ่เกิดเรื่องส่ำนี้ พ่อปู่จังได๋จังว่าสิมาแบ่งปันมูลมั่งมรดก คันสิเว้าไปแล้วบุญแต่งก็ขอเว้าตามสิทธิ์เด้อพ่อ สิทธิ์อีหยัง สิทธิ์ของความเป็นลูกสะใภ้ผู้หนึ่งคือกัน กับมีหลานให้พ่อปู่คือกัน ลูกสะใภ้ซั่วตัว บุญแต่งบ่ได้หลายก็ต้องได้น้อย ให้บุญแต่งพอได้เฮ็ดอยู่เฮ็ดกินก็ได้ดอกพ่อปู่ พอได้เลี้ยงลูกเลี้ยงเต้าพ่อปู่ พูดสิได้ของหมู่กะแม่นางลูกไพละละ พุ้นน่ะ อีลูกไพลายนะ เปิ้นเวินพุ้นนะ มันสมควรที่ขอมูลบ้านหลังนี้ มันบ่สมบูรณ์ก็ดอก อีนาบ่ดี อีนาขี้ขโมย คันพ่อปู่บ่ให้ เป็นหยังบ่เนี่ย บุญแต่งสิเอาหยังไปเฮ็ดเลี้ยงลูกเลี้ยงเต้าพ่อ ก็แล้วแต่เจ้าติล่ะ ลูกบ่ทันได้ใหญ่พ่อปู่เอ้ย โอ้ย แต่เจ้าเอาของพ่อปู่ไปกะหลายพอแฮงแล้วป้าบุญแต่ง ข้อยบ่ได้ลักดอก เจ้า บ่ได้ลัก อย่าไปยุยงส่งเสริมพ่อปู่หลายพ่อ ให้ลูกจักสองสามตะกร้าเนี่ย พ่อบ่เอาหลายดอก ฟ้าวจัดการไปเปียง คันบ่ได้อีหลีสองสามตะกร้าก็เอาดอกพ่อ โอ้ย อันซุมสู่แมวสิให้แลของ 2 ปี 8 7 ปีไป บ่อะไรดอกใยดี ให้อย่างนี้เด้อซุมบ้า ไปตายสาบ่เคยงอ คนสอพ่อบ่สัตย์ซื่อ บุญละแต่งเอิง ไปแต่ตีนนอกแต่มือ ผ้าขาวชิงทอนั่นล่ะ ยังงูโคงนะ ว่าเต้าคืนนั่นล่ะนะ ลูกเวร นอนไปบุญแต่ง เก็บสิ่งเก็บของแล้วลูกปูสา ปูเรื่องเจ้าอีกแล้ว ได้ยินบ่ อาคำแปง ไม่หยังป้าบุญแต่ง เขาก็เว้าคุณงามความดีซอยก้อยเนี่ยเป็นหยัง ของใช้ใช้ยายอย่างปานนี้ที่ได้ให้มาคุณงามความดีจะเลยเนาะ พ่อปู่เนาะ เพิ่นไล่กับฮู้จักหนีเนี่ยเปียง ก็จะมาด่าด่าหน้ามึนอยู่ นี่นะ ไปอยู่ไสเขาก็บ่เอาดอกคนบ่ดีหั่น ลันดือ โอ้ เสียใจเด้อ เสียใจก็ตายโลด ตายโลด ตายแท้แม่ ตายแท้แม่ แม่งบ่สอน โอ้ เสียใจเด้อ ความนี้ เฮ้ย มาเสียใจอีหยังอีก ทราบมีตัวนั้นอยู่ทงเงิน มันยันเขาผิดมันตัว โทรมาทายเศร้าดีกว่า นางตั้งแต่เศร้า พายกองเขากับเจียวบองเนิน ก็ผิดเธอตื่นไป พร้อมกับอ่าวดอกผู้นอง จูนมืดคำน้องกำตาหันเมียนกับดอกเอินมองยอมมีการกำลังพร กูอยากเห็นมาอยู่ตัว อันมันลูกที่เจ้าคนนั้นน่ะ กูจะค้อนขาดเบิ่งบ่ มันเป็นจังเผือกเมียอยู่เนี่ย มาเวียนวอนให้ ฝากกระเทยมาได้ ไอ้ยักษ์กู ปะเนี่ย โอ้เป็นปู ถ้าเป็นตอด ฝากกระเทยมาได้มันอ่อนวอนเขาเลยโมโหปะเนี่ย โอ้ ครับ โอ้ย มันเป็นน้ำตาอีหยังน้ำลายตัวหัน อยู่ อะไรน้ำตาอีหยัง นอบหัวนอ นตอแหลคือหยัง โอ้ย เบิ่งดีๆ ยัง เป็นแต่ว่าเป็นน้ำตา อยู่นอบหัวนองจูน กะคนตอแหล ว่าคำดอกว่าคอย แม่นคอยได้กะทอคอยเป็น มันสิเฮ็ดอีหยัง มันย่านความผิดของมันตัวน บ่กล้าเข้าบ้านเข้าซองกัน ฮู้จักบ่ น้ ำตาไหลนอนหลังย้อย พระปู่ บ่ต้องน้ำตามาอ้างดอก มันได้กูบ่จะอ่อนให้หมดเลย น้ำลายตัวหันมันน้ำตาอีหยัง ตาไหล เฮ็ดเป็นคือหยังเอาน้ำลายมาป้ายเป็นน้ำตา ย้อน บุญดา เอิ้นหมู่มา นอปูกนอพอง มันสมควรบ่ ธิดาบัวสีลงไปนี่ วันทองปนมก่อนได้กล่าวเว้งวอนไทย มึงที่ขอหยังอีก สิเอาหยัง สิว่าหยัง ว่ามา เสียงดอกเห็ดไห้ ทั้งกันเสียงดอกเห็ด เว้าไปมันมีประโยชน์อีหยัง น้ำ แต่ฟ้าวไล่มันหนี ตาไหล ต่อเรื่องอีหยัง นั่นเห็นบ่หั่น โอ้ย อยู่เลือน เลือน อ่ะ มันจะได้จักกล้าย่างผ่าน เว้าว่าหยัง เว้าว่ามา อย่าโมโหให้มัน เหมือน จะมาเล่น โอ้ย เฉิดไฟ โอ้ย ไรดอกเทพพึ่ง มาขอเขาว่าเพิ่นจินนี่ ให้อยู่ดีกินอีกมึงบัง โอ้ย ตามคนเดือดร้อน เป็นอาแห่งเด็ดดีนี่ โอ้ย โอ้ย เป็นอาแห่งเด็ดเด่น พันเว้าอ้อย สำอ้อยอ้วน เป็นขนวน โยก โยก ให้ปลูกฟังทางไทย เสียใจหลาย อายชาวคน พ่อปู่ พาจัง เสีย จะได้จังกล้าอาย หลาย อาย จะได้จังกล้าอาย ดอกสุมแสง ฮะ ขี้นอน เอ้า บ่ได้ให้เบิดตินี่ โอ้โห ก็นึกว่าให้เบิดเนาะ แม่นก็บ่คิดว่าอ่านแหน่ ยามนี้มีความอาย ใจ จะมาเหลือใจพะ บ่ได้มาแลกพะนะ เสียงเอิ้นโคกเสียงเอิ้นหายใจมองเศร้าเก่าสนิม แม่ใหญ่เอ้ยเอ้ย หนึ่ง สอง สาม ติดเล็บก็เอามาคืนนี่ล่ะ เฮ้ย กูด่า กูด่า เฮ็ดดีไผสิเว้าสิว่า ถ้ามันเกินก็เอามาคืนนี่ล่ะ แลกหั่น ขอบคุณลูกสะใภ้สองคน เปลี่ยนบ่นี่ มองต่างกันเดากันดวง ฮู้จักอยู่บ่ ว่ามันต่างกัน ฮู้จักอยู่ติ อาจทำเปียงลูกให้หลานได้ความมวนเอิ้นก็ได้ดอกนางยิ้มพันเอ็น แต่ถ้าบ่มีความผิด ไปเห็นมันดูด อาร มณ์บานนอปูนอพอง คือผู้ใดมีความผิดคือเจ้าของ เจ้าของก็ให้อยู่ไหน ส่วนว่าฉันนึกลูกให้กู เป็นหยัง ลูกให้กูผัดนี้ถูก กะซัวเนาะ รัด มันเป็นอีหยังกับคนซัว ย้อย ผู้ใดบอกผู้ใดสอน อันนั้นมันดับบ่ดีหรือ ผู้ใดบอกผู้ใดสอนมึง โอ้ แสนง่อยนางซึมเศร้า กะสันดานบ่ดีเนาะ ไผสิไปสอนอยู่ กะซุมแนวหลังของคน นางซึม อายคน เศร้า ปมไล่หนีออกจากเฮือน เป็นหยังบ่ดี เจ้าของยังบ่ทันได้ฮู้เลย ต้องมาเว้าดอก ว่าเว้าก็ไม่ต้องเรื่องพวกนี้ ก็สมมุติเกิดเรื่องร้ายขึ้นมาดอก โอ้ย โอ้ย ทำงานเนาะ ต่อเนื่อง ต่อเนื่อง เมื่อมวนแล้ว สั่งบอกมา เอิง มันย้านเขาผิดของมันนั่นตั๋ว บ่กล้าก็บ้าเขาซ่องนั่น บุญ เอิง บุญ แตง เอิ้นปูดอกนั้นไว้ บุญแตงอยู่ เอิ้นปูดอกนั้นไว้ หักเอิ้นปูดอกดังฟ้า หักเอิ้นหยาบเปรียบเครื่องดิน น้องปูน้องเอ้ย ฮู้อยู่เฮ็ดไปเอง ยังบ่ได้บ่ดีน่ะ เฮ้ย เฮ็ดไปเองนะ บ่บอกเลยสิ เด้อนักหนาบ่เพียงสักคนสองไทย นี่ติ นับต่อแผ่นดินมาเนี่ย สิเว้าหยัง สิขอหยัง เว้ามา ว่ามาเบิ่งดู ไหว้เสิน เห็นสิยอมไหว้ บ่เบิ่ง สิขอแหน่ แห่งไรแห่งตอดเข้าไปหาคนน่ะ บ่อาย แต่อยากอายแท้ คนไรคนหนีแล้วแห่งตอดหาคน หน้าด้านหน้ามึน เงินอีหลีนั่นเอง เป็นหยังบ่นี่ เป็นหยัง คันสิไล่บุญแต่งลงจากเฮือนอีหลีนั้น ให้คอยเว้าปรึกษากันกับผัวก่อน มันสิมีประโยชน์อีหยัง ปานนี้ล่ะหึ มีประโยชน์ไหน อย่าเอาข่าวเดือดร้อน เป็นหยังบ่ เด้อปูนเด้อ ผู้อย่าข่าวเดือดร้อน ตัดตอนทิ่มจังงานเอง เด้อปูเด้อ จงไว้อย่างนั้นบ่ได้บ่ดี ตัดทิ่มแล้วก็แล้วเถอะ เด้อพ่อ ฟังบุญแต่งเว้าจักหน่อยนะเด้อพ่อเด้อ ว่าไหน ว่าเบิ่ง โอ้ จักหน่อย เนี่ยบ่น้องปู เป็นหยังบ่เนี่ย น้อง ผู้อีหยัง เกิดขึ้นเถิงมื้อนี้ มันเป็นหยังบ่เนี่ย อาจทำเป็นและเป็นพวกกันเจง แม่นอีหลีเหรอ แม่นอีหลีครับ พ่อปู่ ข้อยสิจัดการมันเอง ปาจิตไทย โอ้ย มึงจะได้กลับมาเว้ากูจังซี่ อีบุญแต่ง ปาจิตไทย ข้อยแฮงบ่เคยสูนให้คน ปาจิตไทย เว้าจังซี่ เจ้าเว้าผิดไปแล้วเด้อ ป้าบุญแต่งเด้อ ตัวมาฮอดข้างนี้ เจ้าจะได้กล้าว่าข้อยเป็นผู้เอาไป ข้อยบ่เคยเอาไปจักเทื่อ จังซี่ติ ผู้สาวกับพ่อใหญ่สมโพธินั่นน่ะ ป๊าด เจ้าจะได้เป็นคนบ่น่าบ่ดีเทื่อ พี่น้องบ้านทั้งหลายเขากะซากันลือว่าเจ้าบ่น่าบ่ดีจักเทื่อ พ่อใหญ่ทองไก่ จักกะแล่ซอยเขาได้เป็นหยัง โอ้ ข้อยเมื่อย เป็นจั่งใด มีบ่หูเนี่ย ยินบ่คำขอโหดจ่า การไปพ่อปู่ มีหูบ่ แต่สิมาบอกให้มันเสียเวลา เวลาเฮ็ดอีหยัง ฟ้าวไล่หนีไปเป็นหยังเดี๋ยวนี้ สั่งว่า อันซุมนั่งอยู่หั่น มาโจมธรรมาสน์อีอันนี้ออกไปถนนนะเพียง สั่ง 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 โอ้ย นี่เธอ เสียงบ่มีข้อยกะสิสู้มันล่ะวะ เรื่องเกิดขึ้น กะย้อนเจ้า มื้อนี้ มันเป็นหยัง มันสิเป็นอีหยัง กะย้อนป้าบุญแต่งตัว เป็นพวกกันแจง บ่แม่นดอกครับปู่ ให้มาโจมตีมอง อุ๊ย บายสีให้มองม่วง โอ๊ย เอาแต่ว่าคน จะได้มาตูว่าคนเป็นผู้เอาไปว่าอีนี่ สร้างบ่กลัวเวรเอง ไอ้ บ่ต้องหาเรื่องใส่เพิ่นผู้นี้ดอก แต่ของมันเดียวนะ ให้กูยกมือไหว้ขออภัยเพิ่งน้อมเหนียว ขอเวลาอีกหน่อยเดียว ให้ผัวคืน เด้อ เต้าบ้าน เต้าบ้าน ว่าองค์กันแล้วจังสิหนีดอกปูเอ้ย เอ้ย ว่าจังได๋ เว้ามามันชัดมาแจ้งมันก็เด้อ แต่งกำลังเพิ่งอาศัยผัว ตอนนี้บุญแต่งอยู่ผู้เดียว บุญแต่งบ่ฮู้หม่องไป ให้ลูก โอ้ย ขอให้ผัวกลับมาซะก่อน ให้ลูกให้เต้ากลับมาซะก่อน ก็สิไปดอกพ่อ อย่าไล่คือหมูคือหมาไล่ทอพ่อ มันสมควรสิไล่บ่ มันควรสิไล่บ่ เจ็บที่เย็บความหากันตัวเองนะพูน บักลูกเธอคนนั้น ห้ามมันมาหยิงเห็นเด็ดขาด ได้ยินบ่ คันจังซั่นลูกก็สิไปอยู่ดอกพ่อ แต่ว่าก่อนสิไปให้ลูกฝากความไว้จักหน่อยแหน่เด้อพ่อเด้อ สิฝากความหยังอีกบ่เนี่ย ฝากอันไหน คันอยู่ไปตกปีตกเดือน พ่อปู่เซาเคียดเซาขม มันเป็นหยังบ่เนี่ย คันคิดฮอดหลานน้อย เป็นหยัง ก็ส่งข่าวไปหาลูกแหน่เด้อพ่อเด้อ ส่งข่าวไปให้เดี่ยงบ่เนี่ย ก็สิซัวคือแม่มันน่ะลูก คันบุญแต่งบ่ตายก่อน เป็นหยังบ่เนี่ย บุญแต่งสิพาหลานกลับมาตอบบุญแทนคุณดอกพ่อปู่ บ่ต้อง บ่ต้อง ลงจากเฮือนหลังนี้ไปแล้ว ห้ามกลับมาเยี่ยมเป็นอันขาด ได้ยินบ่ บาง ลา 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 ลาแล้วลูก จะเป็นข่อยพ่อ ลูกลาอ้างชา เสียงกะแหกกะ จำต้องพากพระคุณพ่อเคยถนอม หลวงพ่อทางพูดบ่แม่นนั่งหลับ ก็จะมาหน่อยองค์แท้ ลูกกอกแต่ละองค์แต่ละองค์ ไป ลอยดีดีดอก หัวใจ จอบลอยเป็นเนาะ ถ้าเป็นย่างเป็นสูบยา เฮ็ดเป็น โอ้มวางบุญไม่พร้อม ลูกต้องลาจากห้องไกล โอ้ย พระบุญท่านจังสัน พอผู้หนาวอยู่พี จงมีแต่ความสำบายเด้อคนเด้อ มันนั่นไปตายมันเถอะ มันเลยมาทั่วแท้ ยาสามีดอกเวียนไปมาแผ่วผ่าน หน้าด้านหน้ามึนตา เด้อ เอาให้ผู้สุข มาอวยพรอยู่นี่ ที่มัน ไปก็ไป ผ่านวัดสายันเด้อ โอ้ สร้างตัดได้คักแท้นอน โอ้ย สร้างตัดได้ให้ผู้ตน กะทำลูกบ่ดี ลูกสายแก้วผู้อยู่นาเอิง ไผสิเอาไว้กะทำลูกบ่ดี อาบคำเปลี่ยง เอิ้น แม่นหยังแหละแค่สิโยมธรรมะใส่มันมึงก็ได้อีนี่ โอ้ย จะมาคอยขี้เดียดปากมันหลาย เอา โอ้ย แม่นเอิ้น นข่อยเฮ็ดอีหยัง อาคำแปง อะไร อันข่อยกะสิไปแล้วล่ะบัดเนี่ย ก็ไปสิ อัน แม่นหยัง อันกระเป๋าใบนี้แม่เจ้าจำได้บ่ อันข่อยพายกระเป๋าใบนี้เด้มาตั้งแต่ข่อยมาอยู่กับพ่อปู่หั่น โอ๊ย จะได้จังกล้ายกมาเป็นกระเป๋าขาดๆ เก่าๆ อันบัดข่อยสิไปแล้ว เออ เจ้ากะสิให้ข่อยพายกระเป๋าใบเป่าๆ บ่มีหยังนี่ติอา มันสิมาขออีหยังข่อยเดี๋ยวนี้ เจ้าสิขอหยัง ข่อยกะสิบ่ขอหลายดอก ให้ข่อยสินมีสินไหมอันประสังแม่ย่าเพิ่นตำไว้นั่นแม่อา จักเขินจักตรง เออ ข่อยมีลูกสาว โอ้ย อีหน่าหญิงๆ หักๆ คือเธอน่ะติ อันลูกสาวข่อยนั้นขะใหญ่ขึ้นเป็นแสบเป็นสาวแล้ว ข่อยกะสิหัดให้ลูกข่อยนั้นค้นหกค้นไหม ตรี มัดเอาแนวมีประสังแม่ย่าไว้คือกันกับแม่ใหญ่ลุงนงอยู่หั่น ตรี เออ แม่ลุงก็ได้ พอได้เป็นห้อยมือห้อยตีนสันดอกอา ให้ข่อยจักตรงสะอา คันเจ้าสั่งข่อยนั้น กะถือว่าให้หลานซะเถาะเนาะอาเนาะ ให้หลานน้อยจักตรงจักผืนเนาะอาเนาะ นี่หล่อนยะ พ่อปู่เพิ่นยกมรดกจนว่าฮอดสินมีเพมาให้ข่อยเป็นผู้ดูดำดูแลประสานของแม่ย่าข่อย ตัวมาฮอดคราวนี้ เจ้าได้จะสิมาขอสินมีเพไหมกับข่อย ข่อยบ่ให้ ลูกกับแม่มันกะสิซั่วคือกันนั่นล่ะค่ะ โอ้ย อาคำแปงเอ้ย บ่รับรู้ คนเอ้ย ข่อยบ่ได้ยิน มาทางเป็นน้องจังสิ มันเป็นจังใด เน็ตโอ้ง สั่งวะ เดินประกายแสง โอ้งสุดแสง แล้วเมื่อสวย โอ๊ย ผัดตื่น สวยน้องแถมไทย เป็นเมียน้อยพ่อใหญ่ใสสีละอ่องพุ้น สัวว่าข่อยอยู่ดนกว่านี้ข่อยสิบ่ได้ผัวเมิดบ้านที่อีปอบ โอ้ ว้าย ตาฟ้าไปเปียง สิมาตูดกระตอกกระตาผ่าหาเขา โอ้ย ตอง กระเป๋าขาดๆ จังสิ จำใจหายทุ่งเป ว้าย จะได้จังกล้าพายกระเป๋าเก่าๆ ขาดๆ เฮ้ย หน้าบ่อาย ตอง อยู่ไสล่ะบัดนี้ จำใจหายทุ่งเป พ่อใหญ่สมโพธิเมียเจ้าบ่มีคือว่าเอามันไปอยู่แล้วแม่น มึง เป็นเรื่องอีหยกซอยเนี่ยเปียง ข่อยจะมาใส่หูสุดนี่ จากบ้าน มึงเอ้ยเนาะ เก่า สิได้มาเทศน์อีกบ่ล่ะบัดนี้เนาะ เขาอาบอาบดอกอาบเขา ขอเวลาเพียงเล็กน้อยบ่จำให้ได้พบกัน สมใจคักแท้ อาบคำแปงเอ้ย มันหยังล่ะป้าบุญแต่ง อีบุญแต่ง คันจังสันระวังคอย เออ กับเจ้า สิเปิดอกเปิดใจ สายสัมพันธ์